세란리의 오늘의 물건입니다. 남향에 뒤에 산을 바치고 있는 전망이 굉장히 좋은 위치의 전원주택이에요. 지은 지 한 2년 정도 됐고요. 근데 지금 거의 새집 수준입니다. 집 주변에 이렇게 그 토지를 돋았어요, 높게. 그리고 석축을 쌓고 사이사이에 이제 꽃과 꽃잔디 이런 것들을 심어서 주변 환경이 훨씬 더 아래서 보니까 예뻐요. 그래서 한번 밑에서 찍어봤습니다. 오늘 파란 하늘이랑 초록색 뒷산이랑 그죠, 예쁜 붉은색 꽃이랑 주변 환경이 조화가 굉장히 잘 맞는 것 같아요. 주변에 집들이 있지만 이렇게 다닥다닥 붙지 않고요. 또 이렇게 높낮이가 달라서 약간 독립적인 그런 느낌의 주택이에요. 이게 정식 주택의 모습인데요. 전체 잔디밭을 깔았어요. 그리고 이제 외곽 쪽으로만 그 조경수하고 유실수 이렇게 심었거든요. 그래서 잔디 관리하기도 되게 용이하실 것 같고요. 그리고 꽃 관리도 굉장히 편하실 것 같아요. 여기는 경량 철골 구조의 벽돌 마감을 했어요. 이 집은 그 벽난로만 3개입니다. 거실, 썬룸, 그 다음에 야외 이렇게. 그래서 굴뚝이 저렇게 많아요. 그리고 이 집의 제일 좋은 장점은요, 이 석재 데크입니다. 나무 데크로 하면 그 오일 스테인 뭐 2년에 한 번씩 발라줘야 되고 그렇잖아요. 근데 이거는 만년굿즈예요. 한번 설치하면 반영구적으로 사용할 수 있습니다. 여기 현관 들어가는 입구고요. 그리고 이제 여기가 현관인데요. 현관이 굉장히 넓어요. 현관이 완전히 그 작은 방 하나 사이즈 정도 되는 것 같아요. 그리고 신발장도 무지하게 크죠. 약간 진한 그레이색으로 굉장히 고급스러운 느낌을 주고요. 왼쪽으로 안방, 그리고 욕실, 드레스룸이 있고요. 그 다음에 공용 욕실, 주방과 거실, 저 안쪽에 작은 방과 다용도실, 2층에 다락방이 있어요. 왼쪽에 있는 안방부터 보겠습니다. 그리고 저기 소파, 카우치 놓고요. 이렇게 행거를 걸어놔도 여유 공간이 굉장히 많이 있습니다. 창호를 양쪽으로 내서 채광도 좋고요. 이제 이쪽이 파우더룸과 그 드레스룸이 있어요. 붙박이장을 아주 길게 해놨습니다. 저 끝까지 드레스룸이 있고요. 그리고 그 앞에 또 행거를 걸 정도로 여유가 있어요. 이분은 건축업자세요. 직접 지으셨으니까 가격이 이렇게 저렴한 거거든요. 여기는 안방 욕실입니다. 깔끔하죠? 거의 새 집이나 다름이 없습니다. 여기는 공용 욕실이에요. 샤워 부스까지 설치되어 있고요. 그리고 여기가 이제 거실입니다. 거실은 천장을 전부 목재로 마감을 했고요. 골을 살짝 높게 했어요. 시원해 보이도록. 그리고 창을 위아래로 내서 여기가 남향이거든요. 하루 종일 일조량이 많고요. 여름에는 그래도 시원한 집이 남향이죠. 주방입니다. 상부장을 전부 없앴어요. 그래서 훨씬 더 깔끔하고요. 앞에 아일랜드 식탁을 별도로 놓으셨습니다. 계단 아래로 이렇게 그 다용도실을 놨어요. 그리고 진짜 다용도실은 별도로 있습니다. 어마무시하게 큰 걸로. 그리고 여기가 작은 방인데요. 작은 방도 퀸 사이즈 침대 놓고 창호를 양쪽으로 내고 이 정도 사이즈고요. 여기는 이제 다락방이에요. 다락방도 근데 사이즈가 꽤 돼서 방으로 사용하시기에도 무리가 없습니다. 그쵸? 침대 놓고 매트 놓고 이래도 공간이 여유가 꽤 나와요. 그리고 이렇게 창호를 이렇게 양쪽으로 내서 해는
굉장히 많이 들어올 것 같아요. 그리고 여긴 다용도실인데요. 어마무시하게 크죠? 웬만한 방 사이즈만하게 뽑았어요. 세탁기, 김치냉장고, 건조기 다 들어갑니다. 그리고 여기는 이제 별도의 내다른 건물이에요. 썬룸인데요. 여기에도 이렇게 벽난로를 설치하셨습니다. 여기서 이렇게 마당 시원하게 보이고요. 여기는 앉아서 놀 수 있는 식탁과 저쪽에 이제 드럼도 있고 노래방도 있고요. 그러니까 여기는 거의 파티장이에요. 파티장. 이게 여기가 축구장, 조금 뻥을 치면 축구장만한 잔디밭이에요. 근데 여기도 야외 놀이시설이 아주 잘 되어 있습니다. 시원한 전망 보기만 해도 가슴이 뻥 뚫리죠? 그 야트막해 보이는 산과 하늘, 그리고 이쁜 정원이 너무나 잘 어우러집니다. 이렇게 석재 데크가 완전히 더 한층 고급스럽죠? 이제 집이 2년차 됐으니까 아직 나무가 좀 덜 자랐어요. 그래서 이 나무들이 좀 자라야 집이 훨씬 더 본때가 납니다. 그 건축업자가 본인이 평생 살으려고 아주 튼튼하고 단열에 신경 쓰면서 그렇게 지은 집이에요. 그리고 이 옆에 배수로 보이시죠? 이런 배수로 이렇게 완벽하게 해놓은 집 드물어요. 이렇게 배수로를 완벽하게 해놨습니다. 여기는 들어오는 입구예요. 이렇게 시멘트 포장도로 다 되어 있고요. 주차장이 이렇게 널널합니다. 현재 4대 돼 있죠? 그래도 서너 대는 더 될 수 있겠죠. 길도 평탄하고요. 요 왼쪽으로 보이는 컨테이너까지 포함이고요. 깔끔하게 하느라고 전부 다 시멘트를 쳤어요. 시멘트를 쳐서 바닥이 정말 깨끗합니다. 비 와도 뭐 흙 같은 거 흘러내릴 일 전혀 없고요. 컨테이너는 지금 창고로 쓰고요. 나무 보관도 하고요. 그리고 이 태양광은요, 주차장도 되고 그 안에다가 나물도 말리고 뭐 마늘도 말리고 다용도로 사용할 수 있어요. 보통은 6kg 안 하거든요. 3kg 해요. 3kg. 여기 6kg 했으니까 전기세는 진짜 걱정 없이 사실 수 있습니다. 이제 마무리해 보겠습니다. 여기는요, 강원도 횡성군 갑천면 하들이에요. 대지는 1659제곱미터 502평이고요. 도로 지분은 별도로 드립니다. 그리고 주택은 경량 철골 구조고요. 그 1층이 109.95제곱미터 33.2평이고요. 옥탑방이 17.55제곱미터 5.2평이에요. 그리고 컨테이너 창고가 18제곱미터 5.4평입니다. 전체 계획관리 지역이고요. 그 2022년 8월 12일 사용 승인됐습니다. 전체 남향입니다. 주차는 5대 이상 추가로 넉넉하게 되실 수 있고요. 입주는 계약하시면서 날짜를 협의해 주시면 좋겠어요. 여기는 면 소재지 KTX 역사, 그 다음에 고속도로 나들목에서 약 15분 정도 거리에 있고요. 그 스키장, 골프장, 리조트가 있는 워터파크장 등이 있는 리조트가 거기도 약 15분 정도 거리에 있어요. 강릉까지도 약 1시간 거리에 있습니다. 이 그 건축업자가 본인이 평생 살으려고 진짜 여러 가지 것들을 배려하고 고려하고 난방에 신경 쓰면서 그렇게 튼튼하게 지은 집입니다. 이 집의 매매 가격은요, 4억 3천만 원입니다. 꼭 한번 구경하러 오시기 바랍니다. 고맙습니다. 횡성 세원부동산이었습니다.